ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا، إنه هو السميع البصير. وآتينا موسى الكتاب وجعلناه هدى لبني إسرائيل ألا تتخذوا من دوني وكيلا. ذرية من حملنا مع نوح، إنه كان عبدا شكورا. وقضينا إلى بني إسرائيل في الكتاب لتفسدن في الأرض، لتفسدن في الأرض مرتين ولتعلن لتفسدن في الأرض مرتين ولتعلن علوا كبيرا. صدق الله العظيم. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ދައުލަތުގެ ވަޒީރުން، ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ، މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފް، ބޭންކްގެ އިސްވެރިން، އަތޮޅު ކައުންސިލްގެ ރައީސް، ފިއްލަދޫ ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލް މެމްބަރުން، ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ މި އަތޮޅަށް ބޭންކް އޮފް މޯލްޑިވްސް ގެސްޓް ހައުސް ފައިނޭންސިން ތައާރަފް ކުރުމަށް ބާއްވާ ހާއްސަ ރަސްމިއްޔާތެއް. ގެސްޓް ހައުސް ފައިނޭންސިންގަކީ މިހާރުވެސް ބޭންކް އޮފް މޯލްޑިވްސުން ފޯރުކޮށްދޭ ހިދްމަތެއް. ދިވެހި ވިޔަފާރިތަކަށާ ރާއްޖޭގެ ޓޫރިޒަމް ކުރިއެރުމަށް ދޭ އަހައްމިޔަތުގެ ދަށުން މިއަތޮޅަށް ތައާރަފް ކުރެވިގެން މިދަނީ ގެސްޓް ހައުސް ވިޔަފާރި ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ހާއްސަކޮށް ފަރުމާކުރެވިފައިވާ ފައިނޭންސިން ފެސިލިޓީއެއް. މި ލޯނާ ގުޅޭގޮތުން ތިޔަބޭފުޅުންނަށް އިތުރަށް އެއްޗެއް ދެންނެވުމަށް އަޅުގަނޑު ދައުވަތު އަރުވާނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އެންޑް މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފް. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މުޙައްމަދު ރަސޫލުﷲއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. Minister of Tourism and Environment, Honorable Tariq Ibrahim, Minister of Economic Development and Trade, Honorable Muhammad Saeed, ހއ. އަތޮޅު ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީސްގެ އިއްޒަތްތެރި މެމްބަރުން، ފިއްލަދޫ ކައުންސިލްގެ ރައީސް، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް. އަދި މިއަދަކީ ރަށުގަ ތިބެގެން ގެސްޓް ހައުސް ވިޔަފާރި ކުރަން ބޭނުންވާ މިއަތޮޅުގެ ފަރާތްތަކަށް ވަރަށް އުފާވެރި ދުވަހަކަށް ވެގެންދާނެ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ޓޫރިޒަމް ފުޅާކުރުމަށް ސަރުކާރުން ބަހައްޓަވާ އަހުމިއްޔަތާ ގުޅިގެން، ބޭންކުން މިކަމަށް މަގުފަހިކޮށްދިނުމުގެ ގޮތުން މިއަތޮޅުގަ މިއަދު ގެސްޓް ހައުސް ފައިނޭންސިން މިދަނީ ތައާރަފްވެގެން. މި ރަސްމިއްޔާތު ޝަރަފްކޮށްދެއްވުމަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓަށާ މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ސޮރީ، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ޓްރޭޑަށާ، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާމަންއަށާ، މިއަތޮޅުގެ އެކި ދާއިރާތަކުގެ ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުންނަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. ގެސްޓް ހައުސް ފައިނޭންސިންގއަކީ މިހާރުވެސް ބޭންކުން ފޯރުކޮށްދޭ ޚިދުމަތެއް. އެހެން ނަމަވެސް، މިއަތޮޅުގަ ޓޫރިޒަމް ކުރިއަރުވަން ފަހި ފުރުސަތެއް އޮތްކަމެއް ދެކިގެން، މިއަތޮޅުގެ އަދި މި ރަށުގެ ރައްޔިތުންނަށް އެ ފުރުސަތު ފަހިކޮށްދިނުމަށްޓަކާ، މިއަދު މި ފައިނޭންސިން ތައާރަފް މިކުރެވެނީ ދާދި ފަހުން ގެނެވިފައިވާ ހެޔޮ ބަދަލުތަކަކާއެކު. ފައިނޭންސިންގ ދަށުން ގެސްޓް ހައުސް ވިޔަފާރި އަލަށް ފަށަން ބޭނުންވާ ނުވަތަ ފުޅާކުރަން ބޭނުންވާ ފަރާތްތަކަށްވެސް އެ ފުރުސަތު މަގުފަހިވެގެން ދާނެ. މި ފައިނޭންސިންގ ބޭންކުން އިތުރު ސެކިއުރިޓީއެއް ބޭނުމެއް ނުވާނެ. މާނައަކީ ގެސްޓް ހައުސް އަޅަން ބޭނުން އެ އަޅާ ތަނުގަ އެ އަޅާ އިމާރާތް މޯގޭޖް ކޮށްގެން އިތުރު އެހެން ސެކިއުރިޓީއަކާ ނުލާ މިހާރު ގެސްޓް ހައުސްއަށް ފައިނޭންސް ލިބިގެން ދާނެ. ކުރިން ތިބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. އިމާރާތެއް، ގެދޮރު އިމާރާތް ކުރި ކަމުގަ ވީ ނަމަވެސް، އަދި ގެސްޓް ހައުސްއެއް އަޅަން ޖެހުނު ކަމުގަ ވީ ނަމަވެސް، ބޭންކުން އިތުރު ކޮލަޓްރަލް، އިތުރު ސެކިއުރިޓީއެއް އަންނަނީ އަހަމުން. އެއީ މި ރަށްރަށުގަ ހުންނަ އިމާރާތްތަކުގެ އަގު އެވަރަށް ވެލިއު ނުކުރެވޭތީވެ. އެހެން ނަމަވެސް، މިހާރު މިގެނެވުނު ބަދަލާއެކު ގެސްޓް ހައުސް އަޅަން ދޫކުރާއިރު އިތުރު އެއްވެސް ސެކިއުރިޓީއަކަށް ނުލާ، އެ ގެސްޓް ހައުސް މޯގޭޖް ކޮށްގެން އެ ބޭނުންވާ ވަރަށް ފައިސާ ލިބޭނެ. ޓޫރިޒަމް ދާއިރާއަށް އެހީތެރިވުމަށް ބޭންކުން ގިނަގުނަ މަސައްކަތްތަކުން ކުރަމުންދާކަން ވެސް އަޅުގަނޑު މިވަގުތު ފާހަގަކޮށްލާނަން. އެގޮތުން ޓޫރިޒަމް ދާއިރާ ޚާއްޞަކޮށްގެން ދެމެހެއްޓެނިވި ތަރައްގީއަށާ ތިމާވެއްޓާ ގުޅުންހުރި މަޝްރޫޢުތަކަށް ބޭނުންވާ މާލީ އެހީތެރިކަން ފޯރުކޮށްދޭން ގްރީން ފައިނޭންސިން ފަދަ ޕްރޮޑަކްޓްތައް ވެސް އަޅުގަނޑުމެން އެބަ ފޯރުކޮށްދެން. 2024ގެ ނިޔަލަށް 5 އަހަރު ތެރޭގަ ބީއެމްއެލް އިން ރިސޯޓް މަޝްރޫޢުތަކަށް 400 މިލިއަން ޑޮލަރަށްވުރެ ބޮޑު އަދަދެއް ފައިނޭންސް ކޮށްދެވިފައިވާކަމީ އަޅުގަނޑުމެން ޓޫރިޒަމް ދާއިރާ ކުރިއަރުވަން ބަހައްޓާ އަހުއްމިޔަތުކަމުގެ ހެއްކެއް. މިއަތޮޅުގައި ރިސޯޓް ހެދުމަށާ ސިޓީ ހޮޓެލް ފަދަ އަދި ޓޫރިޒަމް ދާއިރާ ގުޅުންހުރި ވިޔަފާރިތަކަށް ވެސް ބޭންކުން މިދަނީ އިންވެސްޓް ކުރަމުން. މިއަދު އިތުރަށް މަގުފަހިވެގެން މިދަނީ ރަށުގަ ގެސްޓް ހައުސް ތަރައްގީކޮށްގެން ވިޔަފާރި ކުރެވޭނެ މަގު. ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެންގެ މުވައްޒަފުން މިރަށަށް ޒިޔާރަތްކޮށް، މި ލޯން އެޕްލިކޭޝަން ފުރިހަމަ ކުރުމަށް ތިޔަބޭފުޅުންނަށް އެހީތެރިވަމުންދާނެ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ ތިޔަ އެންމެ ބޭފުޅުންނަށް ފާގަތި މުސްތަޤްބަލަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑު ދެން ދަންނަވާލާނީ ޓޫރިޒަމް މިނިސްޓަރ ޠާރިޤްގަ މި ޙަފްލާއަށް އެއްޗެއް ދަންނަވާލަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وآله وصحبه أجمعين. މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް މުޙައްމަދު ސައީދު، ބީއެމްއެލްގެ ޗެއާޕާސަން މުޙައްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ ޝަރީފް، ކެލާ ދާއިރާ ތަމްސީލް ކުރައްވާ މެމްބަރު ޢަބްދުﷲ ޝަރީފް، އަދި ހއ. އަތޮޅު ތަމްސީލް ކުރައްވާ މިތާ ތިއްބެވި ގިނަ މަޖިލިސް މެމްބަރުން، ފިއްލަދޫގެ ކައުންސިލްގެ ރައީސާ ކައުންސިލް މެމްބަރުން، ފިއްލަދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދެންމެ ބީއެމްއެލްގެ ސީއީއޯ އެ ވިދާޅުވި ފަދައިން، މިއަދު މި އަތޮޅަށް މި ތައާރަފް ކުރެވޭ މި ލޯން ސްކީމަކީ މި އަތޮޅުގަ ޚާއްޞަކޮށް މިހާރު ޑިވެލޮޕް ކުރެވެމުންދާ ގެސްޓް ހައުސްތަކާ އަދި ލޯކަލް ޓޫރިޒަމްގެ އެކި ހަރަކާތްތަކަށް ވަރަށް ފަސޭހައިން ލޯން ލިބޭނެ ގޮތަށް ގެސްޓް ހައުސްގެ ދާއިރާއަށް ފޯކަސްކޮށްގެން ގެންދެވޭ ލޯން ސްކީމެއް. މި ލޯން ސްކީމް މުހިއްމުވާ ސަބަބަކީ، އިރާދަކުރެއްވިޔާމު މާ ލަސްތަކެއް ނުވެ އަޅުގަނޑުމެން ހަނިމާދޫގަ މިހާރު ހެދޭ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ހެދިގެން ދާނެ. އަދި ހެދިގެން ދާއިރު އަތޮޅުގަ ހއ. އަތޮޅު، ހދ. އަތޮޅު، ށ. އަތޮޅު މި ރީޖަންގަ ހެދޭ ޓޫރިސްޓް ރިސޯޓްތަކާ އެއްގޮތަށް ލޯކަލް ޓޫރިޒަމް ވެސް ފުޅާވެގެން އެބަ ދާންޖެހޭ. އެ ދާންޖެހޭ ސަބަބަކީ އަޅުގަނޑުމެން އެ އެއާޕޯޓް ވަޔަބަލް ކުރުމަށްޓަކާ އިތުރު އެނދު އެބަ ގެންނަން ޖެހޭ. އެހެންވީމަ، އެކަން ކުރުމަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު ބޭންކް އޮފް މޯލްޑިވްސް މި ތައާރަފް ކުރެވޭ ލޯނު، ފަސޭހައިން ލިބޭ ލޯނުގެ އެހީގަ ވަރަށް ގިނަ ފަރާތްތަކަކަށް މި ލޯން ނަގައިގެން ގެސްޓް ހައުސްގެ ދާއިރާ، ގެސްޓް ހައުސް އެޅުމާ އަދި އެއާ ބެހޭ އެހެން ދާއިރާތައް ވެސް ކުރިއެރިގެން ހެދިގެން ދާނެ. އެގޮތުން އަޅުގަނޑަށް އެމްޕީ އަބްދުﷲ ޝަރީފް ވެސް ވިދާޅުވެފަ، އަޅުގަނޑަށް މިއަދު ވާހަކަ ދައްކާލިއިރު ވިދާޅުވެފަ، މިރަށުގެ ވެސް މިހާރު އެބަހުއްޓޭ ފުދޭވަރަކަށް ގެސްޓް ހައުސް އަޅަން ބިން ދޫކުރެވިފަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބޭންކް އޮފް މޯލްޑިވްސުން މިރަށުގަ ޑިވެލޮޕް ކުރަން މި ފައްޓަވާފަ ނޫނީ ފައްޓަވަން ގަސްތު ކުރައްވާ ފަރާތްތަކަށް ވެސް މި ލޯން ސްކީމުން އެޕްލައި، މި ލޯން ސްކީމް ބޭނުން ކުރެވޭނެ. އަދި އޭގެ އިތުރު މައުލޫމާތުވެސް ބޭންކުން އިތުރަށް ވީހާވެސް އަވަހަކަށް ހޯއްދަވައިގެން އެ މަސައްކަތް ފައްޓަވަންވީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މިއަދު ދެން އިތުރަށް ކޮންމެހެން މަޑުކުރާކަށް ނުޖެހޭ ލޯން ހޯދާކަށް. ލޯން އެހެރީ މިހާރު ދަންނަވާހެން ފެސިލިޓޭޓް ވެފަ. ދެން ޖެހެނީ ތިބޭފުޅުން އެއަށް ބޭނުންފުޅުވާ މައުލޫމާތު ހޯދައިގެން މި އެ މަސައްކަތް ކުރަން. އެއަށް އިތުރު ކޮލެޓްރަލްއެއް ބޭނުންވާ ވާހަކައެއް މިހާރު ހުރި ލޯން ސްކީމްތަކަށް، ގެސްޓް ހައުސް ލޯން ސްކީމްތަކަށް އިތުރު ސެކިއުރިޓީއެއް ކޮލެޓްރަލްއެއް ބޭނުމެއް ނުވާ ކަމަށް ވިދާޅުވި. އެހެންވީމަ އެއީވެސް ވަރަށް ބޮޑު ފަސޭހައަކަށް ވެގެންދާނެ. އެހެންވީމަ މިހާރު ދެން އޮތީ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރުން. އަޅުގަނޑުމެން މި މަސައްކަތް އިރާދަކުރެއްވިއްޔާމު ކޮށްފިއްޔާމު، ހާއަލިފުއަތޮޅުގަވެސް ހާދާލުއަތޮޅުގަވެސް އަދި މި ރީޖަންގަވެސް ގެސްޓް ހައުސްތައް އިތުރަށް ކުރެވިގެންދާނެ. އަދި މުޅި ރާއްޖޭގަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބޭންކް އޮފް މޯލްޑިވްސުން މި ސްކީމް ތައާރަފް ކުރަމުން ދެން ކުރިއަށް އޮތްތާ ވަޑައިގަންނަވާނެ. އެހެންވީމަ މިކަމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް އެންމެ ފަހުން ކުރެއްވި ޒިޔާރަތުގަވެސް ވަރަށް ހާއްސަ ކަމެއް ދެއްވައިގެން އެ ވާހަކަ ދައްކަވާފަ އޮތީ. އެހެންވީމަ އަދި އެމަނިކުފާނު މިރަށަށް ޒިޔާރަތް ކުރެއްވިތާ 2 މަސް އަޅުގަނޑަށް ހިއެއްނުވޭ ވީހެން. އެހެންވީމަ މިރަށުގަވެސް މި މަސައްކަތް ކުރެވިގެން މިދަނީ ވަރަށް ގާތްކަމަށް، ވަރަށް އިސްކަމެއް ގާތްކަމެއް ދެއްވައިގެން މި ސްކީމް މި އަތޮޅުގަ ތައާރަފް ކުރަން އެމަނިކުފާނު އިރުޝާދު ދެއްވާފަ އޮތީ. އެހެންވީމަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ބޯޑުންނާ މެނޭޖްމަންޓުންނާ ވަރަށް ބާރު ސްޕީޑުގަ މި މަސައްކަތް ކުރައްވައިގެން އަޅުގަނޑުމެންނަށް މިއަދު މިހާ ހިސާބަށް މި އާދެވުނީ. އެހެންވީމަ މިކަމުގަ އަޅުގަނޑު ހަމަ ފުރަތަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އެމަނިކުފާނު މި މަސައްކަތް އެހާ އިސްކަމެއް ދެއްވައިގެން ކުރެއްވީތީ އެމަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ ބޭންކް އޮފް މޯލްޑިވްސްގެ ބޯޑާ ޗެއާމަންއާ އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ ހުރިހާ ބޭފުޅުން މެނޭޖްމަންޓުން މި ކުރައްވާ މަސައްކަތަށް އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދަންނަވާނީ ބޭންކް އޮފް މޯލްޑިވްސުން މިހާރު މި ކުރާ މަސައްކަތް ވަރަށް ފުރިހަމައޭ، ވަރަށް އަޅުގަނޑު ގިނަ ރައްޔިތުން ބަލައިގަނޭ. ހާއްސަކޮށް މި ދާއިރާތަކުގަ މި ފަސޭހަކަމާއެކު ބޭންކިން ހިދުމަތްތައް މިހާރު އެ ލިބެމުން ދާތީވެ އެކަންތައްތައް ވަރަށް ބޮޑަށް ބަލައިގަނޭ. މިއަދު އަޅުގަނޑުމެން މިއައީ، އަޅުގަނޑުމެން މިނިސްޓަރ ސައީދާ އަޅުގަނޑާ މިއައީ އިތުރު ރަށްތަކަކަށް ގޮސް މިހާރު މި އަތޮޅަކު ނޯންނާނެ އެއްވެސް ރަށެއްގަ މި އޭޓީއެމްގެ ހިދުމަތް ނުލިބޭ. އެހެންވީމަ މިއަދު އެކަންތައް ވެސް ނިމިގެން މިދިޔައީ. އިރާދަކުރެއްވިޔާމުން މި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުގަވެސް މިހާރު ނިމެން ވާއިރަށް އެކަންތައްތައް ވެސް އޭޓީއެމް ވެސް ހުޅުވިގެން ދާނެ. އެހެންވީމަ މި މުހިއްމު ކަންތައްތައް ރާއްޖޭގެ ކުރިއެރުމުގަ، ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއެރުމުގަ، ރާއްޖޭގެ ވިޔަފާރިތައް ކުރިއެރުމުގަ، ރާއްޖޭގެ ޓޫރިޒަމް ދާއިރާ އިތުރަށް ފުޅާވެގެން ދާއިރު، ރައްޔިތުންނަށް ފަސޭހައިން ބޭންކިންގ ހިދުމަތް ފޯރުކޮށްދެވުމަށް ކުރެވިގެންދާ ކަންތައްތައް. އެހެންވީމަ މީވެސް އަޅުގަނޑު ދަންނަވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދުރު ވިސްނުމުގަ ހުރި ވަރަށް މުހިއްމު މި ލަނޑުދަނޑިތަކެއް އަޅުގަނޑުމެން މިއަދު ހާސިލްކޮށްގެން މިދަނީ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ވަރަށް ފަހުރުވެރިވާންޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ރައީސަކު ރައްޔިތުންނަށް ބޭނުންވާ މިކަހަލަ މުހިއްމު ކަންތައްތައް ދެނެވަޑައިގެން އެކަންތައްތައް ވީހާވެސް އަވަހަކަށް ރައްޔިތުންނަށް ފޯރުކޮށްދެވުން. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ބަލައިގަންނަ ކަމެއް. އަދި އެކަމަށްޓަކާ އަޅުގަނޑުމެން އަދިވެސް އެއްފަހަރު ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިވަގުތަށް އަނެއް ރަސްމީ ހަފްލާ ނިމުނު ކަމުގަ ވިޔަސް ވެސް މި އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމް މިތަނުގަ އެވެއިލަބަލް ވާނެ ގެސްޓް ހައުސް ލޯނާ ބެހޭ ހުރިހާ މައުލޫމާތެއް ތިބޭފުޅުންނަށް ގެނެސްދޭން. އެހެންވީމަ، އިތުރު ތަފްސީލެއް ބޭނުންވާ ކަމަށް ވެއްޖިއްޔާމު، އަޅުގަނޑުގެ ޓީމްގެ ކުދިން އެބަތިބި އެވެއިލަބަލްކޮށް ހަމަ އެކުދިންނަށް މި ވާހަކަ ދައްކާލައިގެން އެ މައުލޫމާތު ހޯއްދަވާލައްވާ މި ސްކީމާ ބެހޭ ގޮތުން، މި ޕްރޮޑަކްޓާ ބެހޭ ގޮތުން ހަމަ ވާހަކަ ދައްކާލަން އަޅުގަނޑުމެން އެބަ ތިބި ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން.